మీ అందరికి నాకు మన ప్రభుత్వ యేసుక్రీస్తు పేదటే మరి మరోసారి ఈ వెన్లర్ లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీ అందరు సాయమైనరే, మరి మీ ఆరోగ్యం సాయమైందే. మరడు మరి యోవన కుశల కబురు నుంచి మరి చాలా మాట మన క్యాన్సర్ మీనాడు నాడు కూడా మాడు కొన్ని మాట క్యాన్సర్ కూడా మరి యోవన కుశల కబురు మరి 16వ అధ్యాయము 17 నుంచి 33 వచ్చిన వరకు మనం చదువుకున్నాం. యవ్వన కుశల కబురు 16వ అధ్యాయం 17 నుంచి 33 వచ్చిన మనం చదువుకడ నేను చదివితాను. మీరు కూడా మీ మరి బైబిల్ మతుకు మీరు ఊడటి, నా భాష బైబిల్ అని చదవనాను, మరి మీరు ఊడటి. అస్కే ఓని శిశురుకునవటే కొద్దిమంది ఇద్దు బాతది ఇంకా కొద్దిసేపటికి నన్ను ఊడిరించి మళ్ళీ కొద్దిసేపు అత్తపై నన్ను ఊడితిరించి మళ్ళా మీరు నన్ను ఊడిరి భారత్కున్న తప్పినాక అంజన నుంచి ఓండు మన తోటే కెత్తస్తుంటే మాట బాత దించి ఒరెంతోటి ఒరకెచ్చుకుంటూ కొద్దిసేపు నుంచి కెచ్చనుండే దాని భావం బాతది ఓండు బాతాని శాంక తిరిగినుండో మనకి తెలియ ఇంజొర తిరుగుతారు దాని శాంక ఒరిన తలపకాడే ఇంజి ఓరు అనుకుంటున్నారు ఇంజి ఏసు పున్ని ఒరి తోట ఇలాకెత్తో ఇంకా కొద్దిసేపటికి నన్ను ఊడిరించి మళ్ళీ కొద్దిసేపు అత్తపయ నన్ను ఊడి తిరించి నన్ను కెత్తం దాని శాంక మీరు వరంకొరో ఆలోచించినారు కదా. నన్న నిజంగా మీకు కెత్తనద్దు బాత దితుకు మీరు వరంకొరో ఆలోచించినారు కదా. మీరు అడిసి సోకీసోరి మంతీర్ గోని దేవుటికి విరోధంగా పని తుంగాని ఈ లోకతే మందని మనసుకుపోను కుశిల్ద మంతూర్ మీరు సోకీశ్వర్ మందిర్ గోని మీ శోకం కుశలుగా మారేదైతే ఒక నాటుడికి దానికి కాన్పు వాదనస్కి బెచ్చో బాధపడితే గోని పేకలు పొడతపయ ఈ లోకతే ఒక పేకలు పొడుతో ఇందని కుశల్దే దాని బాధకి గుర్తు తుంకును అలాగే మీరు కూడా దుఃఖీశ్వరి మినిరి నన్న మళ్ళా వాసి మిమ్మల్ని ఊడితాను అస్కే మీరు బెచ్చ కుశల్దే మంతీర్ బేనో కూడా మీ యొక్క మందని కుశల్ దీన్ని తీసోదాలు ఆ రోజు వద్దస్కి మీరు నన్ను బాధ తెలిపిరి గోని నన్ను మీకు అధికారతని పేసి తప్పేని మీరు బాధ తలుపుకొని వాడు మీకు ఇత్తో ఎంజి నన్ను మీతో నిజంగా కెచ్చనాను. ఈ వాక్యం దేవుడు దీవిస్తూ మరి మన ఊడుకు ఇక మరి శిశుర్కిని శోకం కుశలిగా మారేదైతే ఏం జర అంశ అయితే మన ఊడక్కడ ఇంకా వచ్చిన వినా నన్ను మన తర్వాత నన్ను చదువుతానన్న ఇక మన ఊడరు వినాడా మరి మన 14, 15, 16 అధ్యాయం నుంచి మన ఊడరు వినాడా మరి యేసుక్రీస్తు మరి కెత్తని మాట తుంగని పని మరి శిశువుకి అంత క్యాన్సర్ మీనారు మరి శిశువుకి నావటే కొంచెము మరి ఊరికి ఇక యేసుక్రీస్తు కెత్త మాట వాటి భావం బాత అర్థమాదిల్లి అందుకని వారికి మరి యేసుప్రే బాత మరి కొద్దిసేపు వేడకాసి మళ్ళీ కొద్దిసేపు తర్వాత మళ్ళీ వేడకయ్యో అని జరిగి వచ్చను మరి ఆ మాటని భావం బాత ఏం జరిగే వారికి ఒక డౌట్ వద్దు. అందుకనే వారు యేసుక్రీస్తుని ఇక మరి ఊరికొరకు మరి కెచ్చుకుంటారు వారు తర్వాత మరి యేసుక్రీస్తు వాటి భావం బాత మరి కెచ్చరు విను ఇక మన ఊడుకు మరి ఈ 3 అధ్యాయం మన ఊడరు మత్తడా మరి యేసుక్రీస్తు మరి ఎవరు కెచ్చరు మొత్తం యేసుక్రీస్తు బేలావికితారు తర్వాత ఓని ఆ శిలదపుర ఓని సావుని గురించి తర్వాత ఓని సమాధి తుంగదాని గురించి తర్వాత మరి 3వ రోజు వాడు బేలాగిరిడు తేస్తాడు మరి తేత్తపయ్య మరి తప్పినాక వాడు బేలా తీస్తుండో ఇవన్నీ విషయ మరి ఈ 3 అధ్యాయం మన ఊడరు వాసన వినడ మరి ఈ విషయం వాడు మరి యేసు ప్రభుకి ఎచ్చోలే మరి బేలాకి ఎచ్చడం ఎత్తుకు నన్న మరి కొద్దిసేపు తర్వాత నన్న మరి మీకు వేడకయ్యాను నన్న మీరు మరి ఊడాలేరి కానీ మీరు ఇంజ ఊడలేరు కానీ కొద్దిసేపు తర్వాత మీరు ఊడాలేరు ఇంజరే మరి కెచ్చడం అనమాట. మరి అందుకనే వారికి ఊరు మరి ఒరంకొరని ఊరు మరి కెచ్చుకుంటారు తిరుగుకుంటారు బేలెత్తుకు మరి యేసు ప్రభు ఇలా కెచ్చడం వాయించారు. ఇక చదువుతానన్న కొద్దిసేపు నుంచి కెచ్చనుండే దాని భావం బాతది ఒండు బాధని శాంక తిరిగినుండే మనకి తెలియ ఇంజరు తిరుగుతారు దీని శాంక తలపకాడ ఎంజి ఓరు అనుకుంటున్నారు
ಅನ್ಕೊಂಚನವ್ರು ಇಂಜಿ ಏಸು ಪುನ್ನಿ ಒರಿ ತೋಟ ಇಲಾಕೆತ್ತೋ ఇంకా కొద్దిసేపటికి నన్ను ఊడిరించి మళ్ళీ కొద్దిసేపు అత్తపాయ నన్ను ఊడి తిరించి నన్న కెత్తందని శాంక మీరు ఓరంకొరో ఆలోచించినారు కదా. నన్ను నిజంగా మీకు ఎత్తనంత బాధ ఎత్తుకు మీరు అడిసి సోకీశ్వర మంత్రి గోని దేవుడికి విరోధంగా పనితొంగని లోకతి మంది మనసురుకుపోను కుశలితే మంతురు మీరు సోకీశ్వర మంత్రి గోని మీ శోకం కుశలుగా మారేదైతే మరి యేసుప్రభు కచ్చనం మరి బాతి కచ్చనం ఎత్తుకు మరి ఈ లోకతే మరి మీరు మరి ఒకవేళ శోకం మీకు మంతే, దుఃఖం మీకు మంతే ఇంజే కానీ మీరు మరి ఓ రోజు మరి సంతోషంగా మీరు మంతిరు. మరి ఈ లోకతి మందునోరు ఓరోటే మరి చాలా సంతోషం మందొచ్చు కానీ ఓరోటే మరి దుఃఖం ఇస్తుంది ఒక ఊడితో జరిగచ్చును ఇతుకు మరి యేసు ప్రభు నమ్ముతారు ఇరు కాబట్టి యేసు ప్రభు మరి ఓండు మరి ఇంకొచ్చే మత్తుకు ಒಂದು ಸಿಲೋದಪುರ ದಯಾವಲಿ ಸಿಲೋದಪುರ ಒಂದು మరి ಒಂದು ಸಿಲುವು ವಾಟಿತ್ತರು ಒಂದು ಡೊಲಿದೆ ಇತ್ತು మరి ಒಂದು సమాధి తింగితారు వాళ్ళకే ఉండు మరి గిరిడు తేయిತ್ತು కాబట్టి మరి ఊరికి ఇంకా మరి యేసు ప్రభు వేడకయ్యో అక్క ಒಂದು యేసు ప్రభు వేడకయ్యో మరి ఊరు అడుగుతారు ఊరికి బాధ అనిపిస్తుంది కానీ ఊరు నిజంగా యేసు ప్రభు నమ్ముతారు కాబట్టి ఊరు యేసు ప్రభు మన గిరిడు వత్తపై ఊరికి మరి ఊరికి మందని ఆ శోకం బాతో లేకపోతే ఆ దుఃఖం బాతో బెల మారిదైతలే కుశలిగా మారిదైతలే ఓల్డ్ అదే మరి ఈ లోకతి మందున్నారు మరి బేనత్కి ఈ లోకతి మినరో మరి దేవుడికి విరోధంగా పనిదొంగినವರು బేన ఈ లోకతి మినరో ఓరు మనం మరి మనసులు కుశలితం అంటారు కానీ ஒரு దేవుడిని నమ్మిలరు కాబట్టి ఒక రోజు అయితే ఆ రోజు ఓరు మరి దుఃఖతే ఒక మంతరు దుఃఖంతో ఒక మంతరు మరి ఈ మాట అంత శిశురుకుంటే మరి యేసు ప్రభుకి అచ్చరు విను మరి మన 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 దాట ఒక పాట కూడా మంతే మరి నీ దుఃఖం మారేదైతింజరి మరి ఒక మాటకెలా ఏసయ్య మరి నా బతుకంతా మారేదైతింజరి ఒక పాట మంతే మంచి పాట మంతే మరి యేసు ప్రభునగ బతుకు మరి నీ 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 బ్రతికే మారిదైతే నీ యొక్క మందిన దుఃఖమే ಅಂಜಿ మరి ಕುಸಿಲಿ ನೀಕಿತ್ತದು ವೈತು ಅದು ಬ್ಯಾಲವೈತಿದ್ಕು మరి బెస్కత్కు మరి నిజమత్త రక్షణ మన ఏంతడో మరి యేసు ప్రభు నాటే వాసి మరి మన పాప ఒప్పుకుంచి ఓడే దేవుడిని జరమన్నాడు మరి అంగీకరిస్తే మన జీవితത്തിന് ಅವನ ಕೈದ వాడతాడు మన్నాడు ఆ రచన మన ఎంత పై మనకి బెచ్చకు కుశలు అయితే మనకు సంతోషం అయితే భారత్కు మరణిక ఆ పాపం నుంచి మనకి మరి విడుదలైనది వస్తే రోజు మరి నిమ్మనాన్న కూడా మరి యేసు ప్రభు నాకు దేతాడు మన్నాడు ఆ పరలోకతికి మనం దేతాడు ఆ కుశలి మనకి వేయదు కానీ ఈ గోడుకుమారుడు శిశురికితో ఇలా భారీ కచ్చడం ఎత్తుకు మీరు అడిగితేరి మీరు మీకు శోకం అంతే మీ ఎవటి భారీ కచ్చడం ఎత్తుకు మరి యేసు ప్రభు మరి ఇసుకు రోజుకు మరి శిశురికితో మత్తోక మరి ಶಿಲೋಪರ వాడిత్తపయ మరి శిశురికినికి మరి దూరం అవుతావు వాళ్ళకే ಒಂದು మరి ಒಂದು సమాధి ఇస్తారు డొలి ఎత్తపయ తర్వాత ಒಂದು సమాధి నుంచి ಒಂದು గిరుడి తేత్తపయ కూడా ಒಂದು మరి మరి ఈ లోక నుంచి ఉండి మరి దెమ్మిరితో ఉండు మరి ఈ లోక నుంచి ఉండు తప్పినాక ఉండు దేతో కాబట్టి మరి శిశురికితో వాడు మన్నో కాబట్టి శిశురికి ఆ దుఃఖం ఇత్తది మంతే శోకం ఇత్తది మంతే కానీ ఊరికి మరి కుశలి బెస్క వ్యక్తిత్కు మళ్ళీ మరి యేసు ప్రభుని ఊరు కలుతపోయా రెండవసారి తర్వాత యేసు ప్రభున ఊరు చేరతపోయా ఊరికి కుశలి ఇత్తది వైద్య అందుకనేగా నన్ను నిజంగా మీకు కథనాది బాధ దిద్దుకు మీరు అడిసి సోకీశ్వర్ మంతిరిగోని దేవుడికి విరోధంగా పనితొంగని ఈ లోకతి మందిని మనసుకు పోను కుశలితమంతారు మీరు సోకీశ్వర మంతిరిగోని మీ శోకం కుశలిగా మారేదైతే ఇంజరే గమ్మిందనమాట మరి దానికి యేసు ప్రభు ఓరో ఎగ్జాంపుల్ ఇంజరికెత్త ఓరో ఉదాహరణకెత్త మరి 21 వచ్చిన ఓటుకు ఒక నాటుడికి దానికి కాన్పు వదనస్కే బెచ్చో బాధ పరిస్థితి గోని పేకలు పుಡ್ತಪಯ ಈ ಲೋಕತೆ ಅವರು ಪೇಕಲು ಪುಡ್ತೋ ಇಂದಾನೆ ಕುಸಿಲ್ದೆ
బాధ దాని బాధకి నీ గుర్తు తుంకున్నాం. చూడండి, ఇదికు మరి మరి ఒక నాటోడి మరి మరి 9 నెలలకు మరి 9 నెలలకు మరి డొకాత మంజి 9 నెలలకు అలా మంజి డొకాత మంజి మరి కాన్పు వత్తపయ మరి చాలా మరి కాన్పు వత్తపై కూడా చాలా బాధపరిదితి, చాలా బాధ మరి పరిస్థితి. మరి మీ చాలామంది తెలుసు, మరి నాటం చాలామంది తెలుసు, ఓ అర్థ బాధ తెలుసు. కానీ బెస్కత్కు మరి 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 ಪ್ಯಾಕಲೋ ಪೇಗಡೆ ಪುಟ್ಟಿತರೋ ஒரு పిల్ల పుట్టితారో అస్కే ఆ బాధ అంతవరు మరిందైతారు, ఆ బాధ అంతా మరిందైతారు. భారత్కు మరి దేవుడిత మంచి మరి దేవుడు వారికి మరి ఆ గర్భఫలం వారికి ఇత్తో ఒక పిల్లకి వారికి దేవుడు వారికి ఇత్తా కాబట్టి ఆ నాటోడి ఆ బాధ అవుతుంది మరి మరింగిదైತಿ. అస్కు రోజుకు ಅದು మరి మోసరు ಮತ್ತೆ డొకాతే తర్వాత ఆ కాన్పిని బెచ్చో బాధ అనుభవిస్తే నాటోడి మరి మరి పేకలు లేకపోతే పేకిడి పుట్టపయ ఆ బాధ అంతా మరి మరింగిదైతి. అది మరి నిజమే, మరి నిజంగా మరి జరిగితే మరి అందుకని యేసు ప్రభు లెక్కతో మరి మీ ఎవటి బరన శోకం మిందే పోను, మరి దుఃఖం బాధ మిందే పోను. కానీ నాని మళ్ళీ మీరు ఊడ్తపయా మరి మీకు కుశేలి వైద్యం యేసులోకి వచ్చినాం. నన్ను ఆ వచ్చిన చదువుతాను 22 వచ్చినాం. అలాగే మీరు కూడా ఇంజే దుఃఖీశ్వరు మినిరి నన్న మళ్ళీ వాసి మేమిని ఊడితాన్ అస్క మీరు బెచ్చో కుశేల్దే మంతిరి బేనో కూడా మేఘ మందని కుశేల్దిని మరి తీసోదాలోరు. చూడండి, మరి యేసు ప్రభు మరి కెచ్చను మరి ఆ రోజు ఒకవేళ నన్ను మీ నుంచి నా దూరం చేస్తాను కానీ అసలు మీరు అడుసూరు మందవచ్చు, కుశల్ద మందవచ్చు, మరి దుఃఖాతి మీరు మందొచ్చు. కానీ మరి నన్న వాసి మళ్ళా మేఘ వాసి నన్ను మీరు ఊడ్తపయా మరి మేఘ ఊడ్తపయా మీ ఎవటే బాతమంతలే మరి కుశేలి మంతలే. భారత్కు మరి యేసు ప్రభు మరి ఆ సమాధి నుంచి వాడు గెలిచి వాడు ఆ సమాధి గెలుస్తూ దేవుడు వాడు గిరుడు తేజుతో తర్వాత వాడు మరి రెండోసారి వాదన దేవుని కూడా వినో వాడు వాసి మరి నేనున్నానని ఇదికు బేనత్ కొనుపరు నమ్మకం తాయిస్తాడు, మరి విశ్వాసం తాయిస్తాడు అని మరి ఓ నాకు తీసుకుని అనుకోండు విను. మరి ఈ లోకతే ఒకవేళ విశ్వాసుడికి నా మందని మనడు ఒకవేళ దుఃఖము బాధ మరి మన ఒకటి మిందపోను. కానీ మరి మీకు తెలిసే మరి యేసు ప్రభు మనకి మరి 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 కుశలి ఇందనది మనకిత్తో ఆ రచన అవుతుంది మనకిత్తో ఆ రచన మన కుశలి ఇందనది మిందే ఓ రోజు మరి నిమ్మనాన్న కూడా ఓన దేతాడు ఓన గంజి మరి ఓనతోటి మన బిస్కెట్గా మందాడు మరి బిస్కెట్కి మందని బతుకు మరి ఓనగ మిందే అగ్గ మరి బాతమన్నలే అగ్గ మరి మరి దుఃఖం అన్నాక మరి శోకం బాతమన్నాం, మరి బాధమన్నాం, మరి శ్రమ అన్న బాతమన్నాక మరి బిస్కెట్కి సంతోషం అవుతుందగా మంతే, మరి బిస్కెట్కి శాంతి సమాధానం మరి యేసు ప్రభునక మంతే ఇతడు మనడు మరి ఊడితాడు. మరి ఇవన్నీ దేవుడి మాట, ఇవన్నీ రాసి మీద అందుకని వచ్చిన అలా మీరు కూడా దుఃఖీశ్వరు మినిరి నన్ను మళ్ళీ వాసి మేము ఊడితాను అసలు మీరు బెచ్చో కుశల్దే మంతిరింజరే మరి యేసు ప్రభుకి వచ్చిన అవును నిజంగా మామూలుగా మనకు ఊడుకు జీవితాతే బెచ్చుకో మరి కష్ట శ్రమ వాసరం అంతా. కానీ మరి ఒకవేళ మరి దేవుడే మనడు మరి నిచ్చి మంచి ఆ కష్ట శ్రమ మనడు మరి అవన్నీ వత్కన సరే మరి దేవుడే మంచి మనడు మున్నటికి అంజరు మతుకు మరి దేవుడే మందని కుశలి బాతో మనడు ఊడితాడు, మరి దేవుడే మందని ఆ సంతోషం బాతో మనడు ఊడితాడు మన జీవితాన్ని. మరి దేవుడికి మనడు మరి బెచ్చుకో మరి మరి మనడు ప్రాంతిగుతాడు, మరి దేవుడికి మనడు వందన మనకి ఏతాడు, మరి వందనకి ఏతాడు మనడు మరి దేవునికి మరి బెచ్చుకో మనడు మరి అలా మన దేవుడు మనకి ఇంత జవాబం బట్టి దేవుడికి మనడు మరి వందనకి ఏతాడు. కాబట్టి ఆ కుశలితది మనకి మంతే
మరి శ్రమ మందొచ్చు, మరి దుఃఖం మందొచ్చు, కానీ మనవటే ఆ దేవుడితో కుశలు తినిపేసి మరి దేవుడి నిచ్చి మన ముందు అందరూ మతుకు మరి దేవుడితో కుశలు దేవుడితో ఆ యొక్క విశ్వాస జీవితాతే మన మంచి కుశలుగా మందడానికి మరి దేవుడు మరి నేను ఎన్నుకుంటా కాబట్టి మన మున్నడికి మరి దాయచ్చు. మరి ఓ రోజు మరి నిమ్మనన్న కూడా దేవుడు నూడితాడు. అందుకని యేసుకి వచ్చిన శిశురుకితోటే నన్ను మళ్ళా వాసి మేము ఊడితానందినాం. అవును, మరి యేసు ప్రభు మళ్ళీ వేయితావు, రెండోసారి వేయితావు వాసి మరి మనల్ని ఊడితావు. మరి వాడు నమ్ముతారని వాడు నాకు తీసేద్దాం అస్క మరి నీకు నాకు మరి ఇంకా బెచ్చో సంతోషం కుశలి మంతాక ఓనగా మరి బిస్కెట్కి మందని కుశలి ఓనగమంతే. కాబట్టి ఒకవేళ దుఃఖ మత్కన బాధ మత్కన మరి యేసుప్రభు నిత్యం యేసుప్రభు నవటే మన నిమ్మన నిత్యం అందటం మరి చాలా అవసరం. తర్వాత మన ఊడ్కు 23 వచ్చిన ఊడ్కు ఆ రోజు వత్తస్కి మీరు నన్ను బాధ తరిపిరి గోని నన్ను మీకు ఇత్త అధికారతని పేసి తప్పేని మీరు బాధ తలపుకన్న ఓండు మీకు ఇత్తో ఇంచి నన్ను మీతోటి నిజంగా కెచ్చనాను. ఒకటి ఇతుకు మన ప్రార్థన తొంగటం మరి యేసు క్రీస్తు ఇంత అధికారత పేసి మనడు ప్రార్థన తొంగటం, యేసు క్రీస్తుని పెదటి మనడు మరి ప్రార్థన తొంగటం. మరి యేసు క్రీస్తు పెదిన ఒకటే మరి బెచ్చటో మరి మరి బెచ్చటో ఆ పెదట ఒకటి మరి బెచ్చో మరి బలం ఏంది మరి అధికారం ఏంది మనడు యేసు క్రీస్తుని పెదటి మనడు ప్రార్థన తొంకు మరి మన బాధ తలుపుతాడో అవన్నీ మనకి దేవుడు ఈసికేమినో సరే ఇక ఈ యొక్క వాక్య మరి రాస్యమైంది. మరి బాధ తలిపితే రెత్తుకు మరి మనకు అవసరమవుతుంది మన తలుపుకు మరి యేసు క్రీస్తుని పేదటి మనం తలుపుకొని అధికారతని పేసి మరి తప్పే మనకి మరి బాధ దానికి సిద్ధంగా మనకి మీనుడు అనమాట. మరి తప్పైతే దేవుడు మరి నీకు నాకు మరి బాధ ఏదని అనుకోండు మరి సిద్ధంగా మీనండి ఇతరుగా మాటిగా మరి ఊడరు మీనడ బరెత్కు మరి యేసు క్రీస్తుని ఒకటే మనకి శాంతి సమాధానం ఇస్తుంది మనకు వస్తే ఒక రోజు మరి నిమ్మనన్న యేసు క్రీస్తుని ఒకటే మందని దేవుటకు మందని సమాధానం అన్నాడు. మరి మనకు మందిలే ఆదం పాపం దుంకుతపోయా ఆ యొక్క సమాధానం ఇస్తుంది దెమ్మెడితే కానీ యేసు క్రీస్తుని ఒకటే మరి నీకు నాకు మళ్ళా ఆ సమాధానం ఇస్తుంది వస్తే వాడు బెస్కత్కు ఆ సిలదుపొర వాడిని పానం వాడుతుండో వాడిని నిద్రకు కారుస్తుండో వాడు నీ శంక నా శంక నీ జాగ్రత్త నా జాగ్రత్త మరి ఆ సిలదుపొర ఉండు మరి పానం వాడుతుండో తర్వాత మరి నీకు నాకు ఆ పాప నుంచి విడుదలేసి తర్వాత సైతం నుంచి విడుదలేసి మన తుంక్త పాపకి నుంచి మరి ఆ బిస్కెట్కి మందని ఆ చావి నుంచి మనకి విడుదలేసి దేవుడితో మన సమాధానం తుంగిత్త దేవుడు యేసుప్రభు. అందుకనే మరి ఓని పెదటే మన బాధ తలుపు కన్నా మరి దేవుడు ఏదైనాకి సిద్ధంగా విను. మరి నేడు మరి యేసుప్రభుని పెదటి మా ప్రాంతంగానే ఓని పెదటి నిమ్మ నిజంగా ప్రార్థన తుంకు వాడు నీకు బాధ కలిసి ఏదైనా ఉండు మరి సిద్ధంగా విను. అందుకనే నాకు వచ్చినావు నన్ను మీతోటి నిజంగా కెచ్చడానికి వచ్చాను. ఇది మరి వట్టి మాట కయ్యో యేసు ప్రభు మాట వట్టి మాట కయ్యో నేను నన్ను మీతోట నిజంగా కెచ్చడానికి నేను మీరు నన్ను బాధ తెలిపిరు కొని నన్ను మీకు అధికారతని పేసి తప్పేని మీరు బాధ తలుపుకొని వాడు మీకు ఈతో ఇంచి మరి యేసు ప్రభు నిజంగా మనకి మరి కచ్చలు వినం. ఒకవేళ మన జీవితాన్ని అతను అవసరం అతుకున్నాడు మరి యేసు ప్రభుని పెదటి మన ప్రార్థన తుంగి మన తలుపుకు మనకి నిజంగా మనకి కావాల్సింది మనకోండి ఈతో సరే మరి ఇక మన ఊడన్నాడు. ఇంకా మన మున్నడి కొడుకు ఇచ్చు జోలు మీరు నా పెదట తప్పని బాధ తలిపిలే తలపాటి అసుకవండి మీకు ఈతో అసుక మీరు కుశిల్ద నిండి మందనాటు ఏం తీరి ఈ కబుర్కంతా మీతోటే దాసవాటే నన్ను కెచ్చరే మొత్తాన్ని గోని ఓ రోజు అయితే అస్కే నన్ను మీతోటే ఇంకా దాసవాటికి వెళ్ళకుండా తప్పని గురించి మందనాటికి తేటంగా కేతాను. ఆ రోజునే మీరే నా పెదట తలిపి తీరి మీ శాంక తప్పేని నన్ను తలిపితాను ఇంచి మీకు కెత్తని అవసరం మిల్లే
భారత్కు ನನ್ನ తప్పెనగ నుంచి వత్తాను ఇంచి మీరు నన్ను నమ్మి ప్రేమిస్త్రీ కాబట్టి తప్పే కూడా మేమని ప్రేమిస్తును. ನನ್ನ తప్పెనగ నుంచి లోకత్కి వాసిమినన్ మళ్ళా ఈ లోకత్కి విడిసి తప్పినగ అంజనన్ ఇంజి ఓరితోటి కెత్తో. ఇక మా డూడ్కు మరి యేసు ప్రభు అని పెదటే మరి తప్పని తలుపుకోండు మనకి ఈతో మన ఊడరు మీరాడు. మరి ఇచ్చుకు రోజు నన్న తాసి మొత్తంగా నింజే మరి తాసి మందనట్టు ఇల్లే నన్న మరి బాత మరి నా తాసి ఇల్లాను ఇందులో మరి యేసు ప్రభుకి వచ్చినాం. మరి నా పెదటే మీరు నన్ను తలుపుతుంది కదా, మీ శాంక తప్పే నన్ను తలుపుతాను ఇంజి మీకు కెత్తన అవసరం ఇల్లే. భార్యకు నన్ను తప్పెన నుంచి వస్తాను ఇంజి మీరు నన్ను నమ్మి ప్రేమిస్తారు కాబట్టి తప్పే కూడా మేమని మరి ప్రేమిస్తున్నాం. మరి యేసు ప్రిన్స్కి వచ్చడం మరి నన్న బేలా ప్రేమిస్తానో తప్పి మేము అలా ప్రేమిస్తున్నాం. మరి నన్ను కూడా మరి ఈ లోకతని వీడిసి మరి తప్పినాక నన్ను అంజనాని జరే మరి ఎవరితోటి కెచ్చరు మేము ఇదికు మన ప్రార్థనకి మరి జవాబిదాన్ని దేవుడు ఓండే. మరి యేసు ప్రభుని పెదటే మన ప్రార్థన ఇంక తలపాలి బాధ కావాలి కానీ వాళ్ళకి మరి శిశురికి కెచ్చన నిజం బాత ఎత్తుకు బాత తాసు కూడా నిజం బాత కెచ్చన ఎత్తుకు మరి నన్న మరి తప్పిన గురించి లోకతికి వాసిమినాను కాబట్టి మళ్ళా ఈ లోకతిని విడిచి తప్పినాక అంజనాను ఇంజి మరి వారితోటే మరి యేసు ప్రభుకి ఎత్తరమంటే కూడినాడు. అవును మరి యేసు ప్రభు ఈ లోకతికి మొత్త భారీ ఎత్తుకు వారు దేవుడుగా మొత్త యేసు ప్రభు ఓడు మరి ఆ దేవుడిగా మందటమాగా మరి విడిసి వాటి మరి నీ శంక నా శంక ఉండి ఈ లోకతికి వస్తావు భారత్కు మరి నిమ్మనన్న మరి పాపతే మొత్తడు ఆ పాపత నుంచి ఓడు నేను మరి బయటికి లాగనానికి మరి వచ్చేసినానికి ఓడు ఈ లోకతికి వాసి ఓడు ఒక మనిషిగా ఒక దేవుడిగా ఈ లోకతి జీవిసి ఓడు మరి ఆ సురేది పొర నీ శంక నా శంక మరి నెత్తురు కారుస్తావు మరి దీటే మరి దేవుడే భాష మరి మాటను రాస్యమింది మరి నెత్తురు కార్చకుండా మనకి మరి పాప క్షమాపణ ఇల్లు ఏంది రాస్యమింది కాబట్టి మరి ఆ పరిశుద్ధం మరి ఆ శుభ్రంగా నెత్తురు మరి యేసు ప్రభువుండు ఆ శరీరపురం నెత్తురు కారుస్తావు మరి నీ శంక నా శంక నెత్తురు కాస్తావు నీ పాపం నా పాపం అంటూ శుభ్రం నరుతో మరి యేసు ప్రభుని నీకు నాకు మరి దేవుడికి మరి సమాధానం తీస్తా దేవుడు ఉండే కాబట్టి మరి యేసు ప్రభుకి వచ్చినాం. మరి మీరు మరి నన్న మరి తప్పిన నుంచి వస్తాను కాబట్టి నన్న ఈ లోకతికి వాసిమినాను కాబట్టి నన్ను ఈ లోకతిని విడిచి మళ్ళీ నన్ను తప్పిన దెమ్మిన నన్ను జరే మరి యేసు ప్రభుకి వచ్చినది మాడిగా ఊడనాడ. ఇంకా మన మున్నడి కొడుకు అస్కి వన్ శిశురుకు ఇద్దో ఇంజ ನಿಮ್ಮ ದಾಸವಾಟಿ ಬೇದುకెళ్ళకుండా తేటంగా తిరిగి ఇంజోరికి ఎత్తారు నీకు అన్ని తెలియకే మినా ఇంజే మాకు తెలుసు బేనో కూడా నేను బాత తలపాని అవసరమిల్లే భారత్కు ఒక బాత తలపనరో ನಿಮ್ಮ పుణ్యమేన్ దీనిని పేసి ನಿಮ್ಮ దేవుటగా నుంచి వత్తిని ఇంజి మమ్మ నమ్మనాం ఇంజోరికి ఎత్తారు. దానికి యేసు ఇంజన్న మీరు నా నిజంగా నమ్మనిరే ఇద్దో మీరు సిల్లా గొల్లరమాసి నన్ను ఒంటరిగా విడిచి ప్రతి వాండు ఓని లోను దాని రోజువైతే ಅದು ಇಂಜಿಯ ವಾಸಿಮಿಂದೆ అత్కన్న నన్ను ఒంటరిగా మందటం మిల్లే నా తప్పి నాతోటే మనతో మీరు నాతోటే కలిగి మందటం దూరింపేనే మీకు మరి నెమ్మది కలగవలించి ఈ మాటకి మీతో నన్ను కెత్తాను ఈ లోకతి మందనోరు మీకు బాధకు వాటితోరు అత్కన్న మీరు దయన్నంగా మందటి నన్ను లోకతిని గెలిచి మినను. మరి ఇక మన రూడ్కు మరి యేసు ప్రభుకి వచ్చినాం బాధ్యతకు మరి యేసు ప్రభుకి ఎంత మాట తినిపి శిశుడికి వచ్చినారు కదా నీకు అన్ని విషయం నీకు తెలుసు ప్రభువా కాబట్టి ನಿಮ್ಮ దేవుట గురించి వత్తి నింజరు మమ్మల్ని నమ్మనామింజరే యేసు ప్రభుతోటికి వచ్చినారు ఓటి మరి యేసు ప్రభుకి ఎంత మాటకి అన్ని ఊరు క్యాన్స్తారు శిశుడు క్యాన్స్తారు ఇంజే ఊరికి వచ్చినారు కదా నిమ్మ మరి దేవుటగా నుంచి వత్తి నింజరు మమ్మల్ని నమ్మనాం ఇంజరే ఓరు మందని ఓరవట మందని విశ్వాస తినోరు మరి కెచ్చనోరు యేసు ప్రభు నాకు కెచ్చనోరు మరి యేసు ప్రభుకి కెత్తో మరి ఇంజన్న మీరు నిజంగా నమ్మనిరే ఇంజరుని తలుపును మరి ఒక సమయం వత్తపయ్య మీరందరూ మరి చాలా మరి నాని విడిచి మీరు దెమ్మిరితే మరి సిల్లా గొల్లరు మాసి
నన్ను ఒంటరిగా మరి విడిచి మీరు దెయ్యిತೀರಿ ఇంజర్ నాకు తెలుసు అత్కన్నా నా తప్పి నాతోటే మినో ఇంజరే యేసు ఉడకచ్చును ఇత్కు మరి వాదన రోజుకి మరి యేసు ప్రేమ సిలువ మరి సిలువతి వాటనస్కే వాటను మున్నే మరి శిష్యులకు అందరూ మరి ఊరందరూ వెరిసి మరి చాలా వెరిసి మరి చాలా దూరం మొత్తానికి మనం ఊడితాడ ఒర్రో కూడా మరి యేసు ప్రేమ దగ్గరికి వాదకుండా చాలా దూరం మొత్తానికి మనం ఊడితాడ తర్వాత పేతురత్కు మరి 3 సార్లు ఆబద్ధంకి ఇద్దరు మనం ఊడితాడు మరి అందుకని యేసు ప్రభుకి వచ్చినాం మరి మీరు మరి సిల్లా గొల్లార మాసి నన్ను ఒంటరిగా మీరు విడిచిదైతే నాకు తెలుసు అందుకని తప్పే మరి నాతోటే మినో ఇంజరే మరి గచ్చును కానీ ఇక ఒక మంచి విషయం బాతికత్త యేసు ప్రభు మీరు నాతోటే కలిగి ఉండటం దూరింపినే మీకు నెమ్మది కలగవలించి మాటకి మీతోటి నన్ను కెత్తాను ఈ లోకతే మందులో మీకు బాధకు వాడితారు అత్కన్నా మీరు ధైర్యంగా మందాటి నన్ను లోకతిని గెలిచి మినను మరి యేసులోకి వచ్చినా కదా మరి ఈ లోకతే చాలామంది మరి మీకు బాధ వాడుతారు కానీ మీరు ధైర్యంగా మందాటి నన్ను ఈ లోకతిని గెలిచి మినను ఇంజరు యేసులోకి వచ్చినారు చూడండి మరి యేసులో తలుపుతో మరి నిజంగా మీరు నమ్మనేరు ఏం జనా కానీ ఒక రోజు మీరందరూ నన్ను విడిచి దమ్మీరితిరి కానీ మరి కానీ ఒక విషయం బాధ్యతకు మీరు చాలా ధైర్యంగా మందాటి మరి ఈ లోకత అందరూ మరి మీరు బాధ పడుతుంది మరి శ్రమ పడుతారు కానీ మరి ఒక విషయం బాధ్యతకు నన్ను ఈ లోకతిని గెలిచి మినను ఈ లోకతిని గెలిచి మందటం ఎత్తుకు మరి యేసు ప్రభు మరి ఈ లోకతి వాసి కూడా ఉండు మరి ఒక మనిషిగా ఒక దేవుడిగా మంచి ఒక పాపం వెళ్ళకుండా మరి మత దేవుడిగా ఉండి ఈ లోకత మంచి మరి బాత పాపం తుంగకుండా ఓండు నీ శంక నా శంక పానవాడుతూ దేవుడు కూడా విను ఓండు ఈ లోకతిని గెలుస్తావు అది బేర ఎత్తుకోండు ಒಂದು సిలువ వాడతారు ಒಂದು సమాధి తుంకుతారు కానీ ಒಂದು 3వ రోజు ಒಂದು ಕೆತ್ತಾಟಿಗೆ మరి మున్నే రాసి మొత్తటిಗೆ అలాగే యేసుప్రభు ಕೆತ್ತಾಟಿಗೆ ఉండు ఆ సమాధి నుంచి ఉండు మరి ఓండు మళ్ళా త్యాగ్తో ఉండు మరి గిరిడు త్యాగ్తో తేది ఓండు మరి ఓండు బెగన్స్ వత్తండు ఓండు దెమ్మిరుతో మరి ఓండు మళ్ళా వాదన్ని మరి దేవుని కూడా విను అందుకని ఓండు ఈ లోకతిని ఓండు గెలిచి విను ఓండు సావని గెలుస్తూ ఆలకే ఓండు మరి పాపం పొర ఓండు మరి గెలిచి విను అలాగే సైతాన్ని పొర ఓండు గెలిచి విను తర్వాత మరి మనడు తుంక్త ಪಾಪಿಕಿನಿ ಅವಟ್ಟೆ ಕೂಡ ಓನ್ಕೊಂಡು ಸಿಚ್ಚ ವಾಟ್ಕೊಂಡಿ ಆಗ ಸಿಚ್ಚ ಅರಿಸಿ నెత్తురు కార్సి మరి మన పాపకిని గురించి కూడా మరి గెలిచి మన దేవునిగా మిను మరి నాడు మరి యేసు ప్రభు దేవుని మరి నేను తెలుసుకుంటేనే మరి యేసు ప్రభు ఇక శిశుడికి తలపను ఇంజన మీరు నన్ను నిజంగా నమ్మనీరే ఇంజరు మరి నాడు నీ వంతు నా వంతు వస్తే మరి నిజంగా యేసు క్రీస్తు గురించి తెలుసుకుంటాడే యేసు ప్రభు దేవుని మరి నీకు నాకు మరి తెలుసుకేమిందే ఒకవేళ తెలియకపోతే మీరు తెలుసుకున్నట్టు మరి చరిత్ర మీదే మరి చరిత్ర మీరు ఊడొచ్చు దాని తర్వాత మరి దేవుని మాట మీద కాబట్టి మీరు మరి దేవుని మాట మీరు మరి ఊడొచ్చు ఇవన్నీ మరి యేసు ప్రభుని సాక్ష్యంగా అమ్మినా కాబట్టి మరి యేసు ప్రభు దేవుడి నుంచే మరి చాలామంది మరి నాడు మరి నాకు వాసులు మినరు కాబట్టి నాడే రక్షణ ఏందనకి నాడే మంచి రోజు ఒకవేళ యేసు ప్రభు నేను నమ్మవలెత్తుకో మరి నీ ఒకటి మందని పాపకి నేను ఒప్పుకుంచి ఓడే దేవుడిని నేను అంగీకరిసుకో ఓడు నీ పాపను క్షమించి నీకు రక్షణ ఈతో మరి బిస్కెట్కి మందని బతుకు ఓండు మరి నీకు నాకు ఈతో అనమాట మరి నీకు ఊడతాడా మరి బాధ ఊడతాడు ఎత్తుకు మరి శిశువుకి ఒకటే ఒక బాధ వస్తే ఒకటే మరి యేసుక్రీస్తుకి మాటకి యేసుక్రీస్తు భావం అర్థమాదిలే కానీ యేసుక్రీస్తుకి అత్తం బాధ ఎత్తుకు మీ ఒకట మందని దుఃఖం మరి కుశలిగా మారిదైతే జరుగుతాం మరి శోకం కుశలిగా మారిదైతే జరుగుతాం మరి నాటోడు బేలాత్కు మరి 9 నెల మోసి మరి కాన్పు తింగితో బాధపరిసరే దాని తర్వాత బేలాత్కు పిల్ల పుడతపై కుశలిదమంతో వాళ్ళకే
నీ ఒకటి నా ఒకటి దుఃఖం మతుకు, ఒకవేళ శోకం మతుకు యేసు ప్రభు మనకి కుశలి మనకితో. ఒకవేళ విశ్వాసులకి నా మన మంచి కూడా మరి ఇలాంటి శ్రమ ఇలాంటి అన్నీ మనకి వాసన మతుకు మనం ధైర్యంగా మనం ఎదుర్కొట్టుకో యేసుక్రీస్తు మళ్ళా వేతాం వని ఓడ్తపయ మనకి బెచ్చ కుశలి మనకి మంతే బతుకు మరి బెస్కెట్కి మందని బతుకు మనకి ఈసిమినా కాబట్టి ఆ గోను తీసివేతామనండి మరి యేసుక్రీస్తుకి ఎత్తో మరి నన్ను మరి ఈ లోకతని గెలిచి మినను కాబట్టి మీరు ధైర్యంగా మందటి దొరికెత్తో నేను మరి యేసుక్రీస్తు మరి ఒక వాగ్దానం కూడా ఇస్తున్నాం మనకి బాధ్యతకు నన్ను ఈ లోకతని గెలిచి విను కాబట్టి మీరు ధైర్యంగా మందటి ఈ లోకతో మీరు బాధ పడతారు కానీ మీరు ధైర్యంగా మొదటి దొరికొచ్చారు మేము ఒకవేళ నిమ్మ కూడా బాధ అరసలు మీనే మరి యేసు ప్రభుకి వచ్చినాం మరి ధైర్యంగా మంద అయించారు వారికి లోకతని గెలిచి మీరు దొరికొచ్చినాం వాళ్ళకే నిమ్మ నన్న యేసు క్రీస్తుని పెదటే నిజంగా మన ప్రార్థనకు మన అవసరాన్ని మరి తీర్చిన దేవుడిని కూడా విను 3 విషయం మనకి ఆస్తాడా మన శోకం మన దుఃఖం మరి కుశలిగా మారేదైతే మరి యేసు ప్రభు మరి నీ ఒకటి నా ఒకటి మతుకు నీ జీవిత మతుకు వాళ్ళకే యేసు క్రీస్తుని పెదటే నిమ్మ తలుపుకు నిమ్మ ప్రార్థన తుంకోండి మనకి కావాల్సింది మనకు ఉండి ఈతో వాళ్ళకే మరి యేసు క్రీస్తు మరి ఈ లోకతిని జయిసి వినం కాబట్టి నిమ్మ నన్ను బాధపడుతుంటే మరి చాలా ధైర్యంగా మనడు మరి మందవాలి మరి మున్నడి దయవాలి దేవుడు మరి ఈ మాట దీవిస్తూ మరి ఇచ్చి చేయబోడుతా మరి మీ అందరికి నాకు దేవుడు మీ అందరికి దీవిస్తూ మరి ఈ వెళ్ళర్ లైవ్ గురించి మీరు ప్రాంతం కాటి మరి అనేక మంది మీరు కెళ్ళాటి మీరు మరి కామెంట్ రాసటి తర్వాత మరి లైక్తో కూడా షేర్తో కాటి మరి వారం రోజుకి ఈ మరి ఈ ప్రోగ్రాం ద్వారా మరి చాలామంది మరి యూత్ చాలామంది మరి యేసు ప్రభు దేవుడిని వాళ్ళు తెలుసుకుండవాలి ఫేస్బుక్ ఉన్నారు యూట్యూబ్ ఉన్నారు తెలుసుకుండవాలి మరి మీరందరూ ప్రాంతం కాబట్టి మరి నన్ను చిన్న ప్రాంతంగా నన్ను మరి ముగిస్తాను దేవాన్ని కొందరికి వచ్చినాను దేవాన్ని మెచ్చ గొప్ప దేవుడిని దేవా ఉంది నాకు దేవా మరి నీ వాక్యం దేవాన్ని మీకు ఎత్తిన దేవాన్ని మాట నీ వాక్యం మూడుతాను దేవా నీ ఒకటే ఒక దుఃఖం శోకం మతకదు కుశలుగా మారేదించడానికి ఎత్తిన దేవా నీకు ఉంది నాకు అవును దేవా నేను ఒక మాటకి ఎత్తుకునైనా మా ఒకటి మీద దుఃఖం నేను కుశలుగా మారేదైతే దేవా నిమ్మ మరి మా ఒకటి మతుకునైనా మా జీవిత మతుకు మాకు బెస్క వెలుగు మంతనైనా మాకు బెస్క కుశలి మంత దేవా నీకు ఉంది నాకు వాళ్ళకైనా మరి నీ పెదటి ప్రాంతంకు నిజంగా మాకు మా అవసరం తీరుస్తున్నందుకు ఎత్తదేవా నీకు ఉంది నాకు ఇంకనైనా ఈ లోకత మంది బాధ శ్రమ బతకనైనా ధైర్యంగా మంచి నువ్వు బేలాత్కి లోకతికి గెలిచి మీరు దేవా వాళ్ళకి మమ్మ ఈ లోకతిని గెలిచి మరి మమ్మ కూడా మరి మరి ఈ లోకత కూడి కూడా మమ్మ మరి తిరిగి దాయకుండా మున్నడి దాయకుండా సాయంత్రం మున్నడి దాయానికి సాయంత్రం దేవా నీకు నాకు వచ్చినాను దేవా మరి ఇచ్చి పుడతా మరి అందులో రకాలందరూ నీకైతే కాపకేసినాను దేవా ఓరు కూడా మరి యేసు ప్రభు దేవుడిని తెలుసుకునే వాళ్ళు దేవా ఓరి జీవితతే మరి రచన ఓరికి ఏమి ప్రాంతం ఉన్నాను దేవా నీకు నాకు దేవా మరి వాదన రోజుకుని కూడా దేవా ఈ వెంటల ప్రోగ్రాం ద్వారా ఇంకా చాలామంది ఊరు కూడా మరి యేసు ప్రభు దేవుడిని తెలుసుకుని మరి రచన పొందడానికి సాయంత్రం ప్రార్థన యేసు ప్రభువునా దేవా మీ అందరికి నాకు దేవుడు మేము దీవిస్తాం.